여러분, 밥이 왜 하늘보다 소중한지 아시나요? 김홍신 작가는 이렇게 말합니다. 겪어보면 안다. 굶어봐야 밥의 가치를, 아파봐야 건강의 소중함을 알 수 있다는 것이죠. 김홍신 작가의 저서 겪어보면 안다는 삶의 본질을 깨닫게 해주는 짧고 강렬한 메시지를 담고 있습니다. 배고픔은 밥의 가치를, 목마름은 물의 생명력을 일깨워줍니다. 실직은 일터가 낙원임을, 질병은 건강이 재산임을 알려줍니다. 또한 상실과 이별은 우리가 가진 것의 소중함을 뒤늦게 깨닫게 만들죠. 심지어 고통도 시간이 지나면 추억이 되고, 불행도 지나고 보면 작은 행복을 빛나게 합니다. 마지막으로, 죽음은 우리가 살아있을 때야말로 주체적으로 삶을 누려야 함을 알려줍니다. 이처럼 김홍신은 삶의 크고 작은 경험들이 결국 우리를 성장시키는 지혜의 스승이라고 강조합니다. 결국 겪어보지 않고는 알 수 없는 것이 인생의 본질이라는 겁니다. 우리가 힘들고 아플 때조차 그것이 곧 더 깊은 깨달음의 순간이 된다는 것이죠. 겪어보면 안다는 말은 단순한 교훈이 아니라 인생을 살아가는 가장 사실적인 진리입니다. 여러분, 구독과 좋아요는 역사를 다시 이뤄내는 힘이 됩니다. 감사합니다.